কইরাম যে আমরারে একটু ঈদ বোনাসটা দিলে একটু ভালা অইলো অনে। দৌর মিয়া, অখানোর লাগি নি আমারে খাড়া করছো? ঈদ বোনাস আইছে নি মিয়া? আইলে তো আমি এমনেও দিলাম অনে। আমি কিতা এখন আমার পকেট থাকি তুমার তানরে দিতাম নি? প্রতিটা বছর আমরা ই ডমকাত কাম করি, কিন্তু একটা দিনও আমরা ঈদ বোনাস পাই না। আইজ কামর 16-17 বছর অইগেছে। এখন আমার বাইচ্চাইনগুনতারে আমি কাপড় চোপড় কিলা লইমু? ই যে টেকা দিছইন এখন, ই টেকা দি আমি খাইমু নি না কাপড় লইয়া যাইতাম? আমার একটু উপকার অইবে, একটু ব্যবস্থা করি দেইন না। ই বছর অলা প্রজেক্টো লস খাইছি, অতার লাগি আমি মালিকর কাছে বোনাসর কথা কইতাম পাররাম না, বুঝছো নি? ইতা বাদ দেও রে বা, যাওগি। বুঝলাম না রে বা। ও ম্যানেজার সাব, ও ম্যানেজার সাব, ঈদ গেলে গি আমি টেকা দি কিতা করতাম? গরিবরে তুমরা অলাউ বুঝ দিয়া দিতে পারবায়। এমন সময় ঈদ খানও আইছে, একটা টেকা আতো নাই। সকাল থাকি অত মন দিয়া কাম করলাম, একটু ঈদ বোনাস পাইমু করিয়া, কিন্তু আমারে ম্যানেজারে বুঝ দিয়া যার গিয়া। আইজ আমার বাইচ্চা কাইচ্চারে কাপড় লইয়া যাইতাম, ঈদ বোনাস কুনু দিলা না। ই টেকা দিয়া আমি এখন খাইমু নি না বাড়ির সবর কাপড় চোপড় লইয়া যাইমু? আইজ যদিন আমারে ঈদ বোনাস দিতা, তাইলে আমি এখান লুঙ্গিও লইয়া গেলাম।